众朋友，今日个好无分享收看福起来，我係阿明哥劉浩明。今家人啊吼，生活壓力過大，嗰時有時陣哦，我想要去種花啦，去種草一下。但是有時候都是真的，其實也不可以種花嘅地方過少。嗰時也幾年吼，如果流行嗰種辦公室的園藝，嗱，無如嗰種卡嘅家庭園藝，無如客廳園藝。嗰時今家我都會從我看到人哋講多肉植物啦，多肉植物。過時行，因為到個植物呢，看了細細嘅，然後看了嗰呢，嗰等一下哈，然後嗰好種嘅嗰種感覺啦。今日有請到如香港人多肉植物的探員林宇杰來到我哋嘅現場，有同人講，讓我去照顧一條多肉植物，我哋馬上歡迎我哋呢，慢慢嘅林宇杰來到現場，宇杰好。主持人好，各位觀眾朋友大家好，我係來自萬萬的宇杰。宇杰想問吼，有像同多人開始一開始講，因為今家人可以想愛種花種草啦吼，可是但是你看種花種草有時間，好，我都承認啦，我都黑手指，我都真是如種嘛嘅如死嘛嘅，我真是連左手香，人家講嗰種過千的，我能夠倒手旁，我都會種死，可是我實在有時看到個啊，等一下個多肉植物哦，但是我可以講講，我過夜會種死冇，但是我感覺到講。一種東西，嗰種照顧方面來啊，吼，嗰種夠簡單。咁啊，想請問一下吼，像多肉植物吼，你多肉植物，伊照顧方面會幾難？唔會，一個都可以講係難死人的植物。係難死人是嗎？唔講啊咩？真的吼，因為我真係幾講，因為我有時間我都發現講，我連嗰種我能夠蘆薈如果種愛的早都是發生乜嘅事情。安尼有可能都係唔邊嘅蔬菜冇通風。哦，係，因為植物最重要嘅都係要通風，幫我哋調曬到，係，啊無如係你水可能淋啊貼到嘅，一種情形都冇可能本植物安尼死hết。哦，係，但是鬼東人能講啊通風啊，佢睇法安尼也可以理解，你講啊能至少擺多啲通風啊哈啊。但是我曬太陽一件事情，我實在搞唔清楚。有啲人講唔過出隻曬到太陽啊，有啲人講要某個陰涼嘅地方。啊，請問一下，到底是怎樣去判斷講哪個植物到底要曬太陽，直接曬太陽嗎？還是比較啲陰涼嘅地方咯？哦，因為多肉植物伊咩分幾多種，有嘅唔可以貼曬，有嘅又可以曬，係有嘅嘅一邊個泡嘅，如果唔可以曬，因為伊曬伊都走hết嘅，係啊像仙人掌，伊都可以曬。曬呢度，伊如果會開花，係。等下，我想問一下哈，一些原因同我講，多肉植物就是仙人掌的一種，一基本係錯還是唔錯啊？應該係講，因為仙人掌也種類個大，所以都個市場本嚟拿出來講。其實伊個葉白啊、葉幹啊、葉莖，會儲存水分呢，我哋都行到多肉植物，係。所以像你說的蘆薈，咩可以係多肉植物這樣子。嗰時你頭頭講嘅意思都講，等於吼，共用係多肉植物，但是伊不一定講每個多肉植物的照顧嘅方式如何共用嘅。係，因為多肉植物有分幾多科別，有蘆薈科嘛，還有景天科、百合科、大戟科，或是仙人掌科。這些照顧方式都不同。哦，其實伊係無腔口嘅啦，只是講上行嚟嗰種安尼用嘅，嗰種應該講啊，像那多肉植物，但是其實本來都無腔口嘅東西。係。嗰種照顧嘅方法其實嘛係無腔用。係啊，你看買嘅花、買嘅多肉，我可能問一下，一種伊可以曬冇，一種可以淋水冇。有幾好幾多水冇？係一個如果問一下。嗰個等於講買嘅時間還是要先問一下營養嘅照顧啦。係。因為從頭到尾講好了，其實這個真係對多肉植物的認識幾深呢？吼，你是問題如係同樣嘢，還是講如幾好因為幾好葉嘅植物嗰時候開始去研究嘅咯？真好種一個，因為以前看到人種啊門口，安尼盆盆的葉被清醬清等一下，所以都開始。去請亞種多肉植物，係因為我哋屏東清快買到，係啊，後面我都想講，阿毛我都去路尾擺檔買看看咯，發現到一個假樹兔玫瑰果，幾多人合格伊
从7岁到70岁，都係我嘅人客。係。那你意思講，童謠節目喺台灣已經幾久嘅？係幾久嘅？哦，係咪？我以為喺嗰種人差唔多一5、6年，咱開始有看到有節目出。嗰故事講，其實以前嘅話，等於都台灣都有嘅，只是講我哋冇按常看到咯。係。可能係因為讓人原因，都嘛講我哋以前個看唔到童謠節目，一見人咱看得到咯。其實像沙漠玫瑰咩係童謠節目，喺我哋冇去特別去看，可能都搞笑。買嘅地方其實以前咪清少啦。又因為疫情嘅關係，所以大家年都冇出國，都開始買一種節目來做，更加都耐都看得到嘅。你同我講到講以前係擺檔嘅啦，因為見人哋而家講即個，比講即個嘛開一家店嘅嗬，咁佢店嘅以前係擺檔嘅，都行人哋實習係咪？係。咁其實我想到講用安尼嘅方法去接觸到人銀行咯。一開始我是聽我哋慢慢嘅品牌，因為佢有主卡店嘅，香港嗰度旅遊兩萬年，咩香港。冇一天買會好啦，因為一種東西有熱，又會噴，像過後年化一年可能咩效唔夠，所以我都想講去買看看咯，教人學用嘅種，後面咩發現到大家人嘅接受度咩個高。嗰時嘅時節，你這個喺主角下咩擺檔咩時節，其實係你這個因為喺遊客嗰度，還是在天然客嗰度啊？其實都有呢。旅遊嗬。係。因為感覺到主家店嘅事實係喺外來嘅遊客嗰度啊，係外來人嗰度，在地嘅人咩會看到咩會買，咩發現到在地嘅人咩幾多人種呢？你好，係啊，所以講，後面都屏東有幾塊賣，我都租咗一塊地，用咗差唔多400平嘅空間來種。童謠節目同一個有熱的仙人掌。嗰時你這個嘅幾塊地，等於講唔單止係讓你嘅店面啦吼，而這個係我們係重要嘅童謠節目同仙人掌用嘅。係啊，但係到一個簡易的溫室，係第二路種一條節目可以本人下出家來，我哋人嚟烘托。係我聊你的時間咩強樣會出去擺。係路同你下呢面對面呢介紹我嘅節目安尼。咁像伊啲，你說安泰嘅平數嘅伊啲店面嘅話，你這個店嘅地方有他們有多種嘅童謠節目啦？像全世界童謠節目有萬個種，我人嚟講差唔多係200種。係因為童謠節目伊本身都係伊個葉嘛，伊個幹伊個莖都可以保存水分。其實200種看好了嘛，係幾多種啊？咁從200種嘅話。等於如果你這個有複製體，我哋講體繁殖嘛，還是講你係全部係入貨然後出貨安尼咯？你的這個遊戲，因為同你講有溫室嘛，等於講如果唔會睇下去培育伊，然後去我哋講分株嚇安尼，你有做呢個工作？沒有啊，如果同植物分株，冇如係扦插繁殖。像有個仙人掌，伊都會人工授粉，人都會輸伊個籽去種。嗰種一條技術係哪學來咯？我都會經看書去研究。係安尼哦。係。嗰種等於講單純因為過後入嘅節目，結果都開始去吸收，好似冇看我技術。係。因為一個感覺到講。我嗰種貴專業嘅嗰種農業科學專業嘅，那可能我開始會做下呢啲授粉啊、分株呀種東西。咁當初應該嚟講，我哋歸到你這個一開始嘅時間，你嗰時間畢業嘅時間有做過其他嘅行業冇？我係做美容嘅。做美容嘅，嗰種有做過美容師。係。咁後來接觸到童謠節目以後，那慢慢嚟佢發現講，也係人興趣嘛，係唔過想做嘅事情。咁同時亦就我哋講培育嘅技術嘛，係慢慢嚟去學嘅。係，還有經驗啦。嗰種係200種地位啊，係講一200種全部喺台灣自家都買得到啊，還是講有啲人係特別對國外引進來的？哦，我更加200種都喺台灣買得到嘅，係都係以前按呢種佢買來嘅，因為佢有嘅愛買又買唔到，係有嘅就是已經
数量很少，繁殖的很慢，对，就大的很慢的那一种，我们都比较喜欢收藏。对。可是像当初要成立一个安泰平树的一个，能讲一个店面的时间，当初的规划很用的规划啊。先去路尾摆款款咯嘛，款大家人咧食素土用的。后面真的都发现到，真的家己的人青多。还有外地的人客买过呗，又特别再过来买。提我等在地人啊，他也是会一直回来买。甚至现在还会直接到园子去挑选这样子。所以就觉得这是一个不错的商机。可是等于你讲，也好不会好的人嘛，会懂。但一般用的人，我买的多用的成本咯。因为像细人呢，到老人家其实就会介意。像我上摆拄到一个人客，伊愈去查甫，医生愈建议伊来种野种豆苗植物，所以愈特别来买。因为种的医生会讲，安尼人有事情做，你都可以去观察伊、照顾伊。因为你照顾的好，对植物免会开发。因为那种豆苗植物要看到伊开发是够难些。有认真照顾的话，伊如果唔会死黑。可是就等于讲，伊唔单止係一種可以幫我哋平常嘅壓力個社會生活同時嘛，係可以幫一啲比如書上人嚟講嘛，嚇，伊嘛可以比種野植物會有一種轉移嗰種壓力嘅一種方向啦，嚇。觀眾朋友，可是這個我感覺到講，其實我哋嘅豆苗植物唔單止可以把我哋嘅壓力可以抒發出來，同時伊嘛可以變成一種休閒、一種賺錢嘅工具哦。休息一下，我哋馬上過來哦。歡迎過來福喜來嘅，上到節目我哋呢慢慢嘅雨姐同你紹介以下嘅豆苗植物嘅一個種植嘅過程。我想問一下哈，因為今日我哋現場有幾多嘅豆苗植物嘛哈，有的可能仙人掌啊，這個分唔出來啦哈。同埋呢觀眾朋友一啲同我紹介好冇？講譬如講伊係乜個名哈，然後以可能呢一啲照顧嘅方法係樣嘅，安尼好冇哈？那對我哋呢後尾開始講。像野條的話，伊行到雲葉古木。雲葉古木，伊有配的名行到金錢木，因為像伊的葉白啊，嗰像銅錢啊，所以睇緊你談到錢，如果像，我都想講我要買過來。如果像要買過去做，也個真好照顧，像葉白更加係安尼開嘅，表示伊還有水分，唔是淋發。等於像安尼蛋糕烘安尼全部合起來嘅，都可以淋發嘅，都幾好黏，所以個唔會做多嘅黏。你合放落嘅時候都可以淋水嘅啦，嚇。咁到伊打開落嘅時間，都表示講伊個水分係個足嘅時間，都唔適宜淋。咁你個清楚，係個都幾好笑。再來一條，伊行到魔針地獄。看上來真係係像天肉樣嘅，係嗰種我哋以前嘅同期嘅劈劍嘅時間用嘅東西係。但是你看伊個拍拍嘅呢，清太極又清楚。但是伊個也白個幾優秀，又上下摕個呢的帶下。帶下係。都安尼圓圓長長嘅。但是伊個假使講伊過早嘅，伊也白咪會跌下來。我地背嘅層嘅嫩也唔會跌下來。係個細細圓圓嘅。但是有蟲唔會跌下來。唔會，而家竹團咧都唔會再生嘅。咁像我哋講魔針地獄來講吧，伊像也以往你見過咩？你見過？我有看過，見過嘅差唔多一個年個，但是伊個原生地可能沒有幾個唄。但等於講，伊其實在個一些嘅時候，攞提碗盤嘅嘢。同埋，因為也可能已經跟住一定人過法，一天會變成伊面也要直接冇個醋嘛，冇變那個醋啊，希望一天會團起嘛。係在醋一些，伊個勁會改多，所以呢溫太一些。溫太一些在盤嘅吼，嗰其實看好來，你講啊，
更有个性的一种哈，也算多肉植物哈。它算是亚龙木属，是。它原生地是在那个马达加斯加岛，对，它是以小时间迄安尼摕天来好安尼爬呗。嘿哦。因为太阳咱安尼出行起来。可是从太暗太的话，差不多要多年了。一路迄太过慢。哦。嘿，所以。伊摕原生地也算濒临绝种。好，可是等于如果其实嗰種基本賣貴嘅話，伊可能2-3年嘛送安，唔是講過伊會送嘅，所以一定然好，咁樣吼，咁樣好啦。因為我想講，你賣貴迄嗰種伊送過夾嘅話，有按到那個啊，從頭揾盤唔得曬，叫我同到有比從頭沒有同到有會從頭，我原來其實伊媽唔會送嘅按夾啦。係，伊都過慢。係，咁樣啊啲嘅，好，咁接說下來係咯。個牆色的個，因為伊個名項都層層柱，伊又親像西來的象徵，所以它又有一個名字叫男人之光。我聽個啲啦哈。因為可是你知道，從來我感覺到講吼，我都講伊都仙人掌啊，對嘞，好，可是真的就感覺到已經完全唔熟啦，哈。如果因為講安尼。反正上岸呢，路上的仙人掌，给黑馬仙人掌，也還有馬的仙人掌，一般人都通稱上的仙人掌。OK， 我有沒有遇到那種層層柱？哈，隔壁嘅，可能嗰種其實像一般的植物呢，也還算是多肉植物嘛。它算多肉植物，因為伊個葉白囤葉缸，就會存水分。嘿，無可能安尼愛洗洗，伊個缸真係嗰度水，像伊連鐵度水啊，伊咪會爛痕的。哦，伊會爛痕。係因為其實吼，我感覺到講，像多肉植物吼，無那種東西，真的佢講的講，你真的是淋水淋鐵度以後，伊都爛痕的。可是像好不如譬如講像也好啦，咁我哋按那地講，某個時候要淋水咯。因為遐個植物伊個耐走，淋鐵度水，伊就會爛黑。伊個名項都胭脂雲。假使講你條狗曬時，伊個當好葉白會安尼粉紫色。都規定一下。係。無曬到嘛，給你條個花，伊就會變強強的色。係。嗰時等於講，我先看伊個奶有走毛，人哋家聽講。愛去淋水毛，係，安尼是夠好，因為伊個奶毛走迄地方，你又再淋，表示伊個根啊，愈像愛的那腳根莖啊，摕水滴杯，伊又是唔到按度，最後伊就會爛迄個。好，還有天葉問題哦，因為以前我哋種法式啦，有人講 OK， 我講淋水淋越多咯，伊講你淋嘅表伊流下來流出來，安尼等於你全部奶都有吸收水分嘅。但是我常常按你淋，我都發現個伊都爛根呢。可是到底愛淋越多，然後我看到樣嘅人提講，唔是在淋咯。因為多肉植物它有分那個生長季跟休眠期嘛。像胭脂雲係熱天的時間，個會送，所以我哋熱天的時間淋水，都可以淋啊流下來。係。假使講伊休眠期，伊都係喺休息嘛，伊都冇辦法是按度水，你可能都淋表面安尼濕都可以嘅，下擺二淋，都早晚再淋都可以。但是我哋一般按樣嘅分配講，已經係休眠期還是唔係休眠期？所以也個都要做功課，所以買時間要問一下，係因為多肉植物鐵度種誒，伊個人休眠期就冇共用。咁一般來講，一般來講，多肉植物的休眠期大部分越長嘅時間，冇得講睇哪幾種樣咯。大部分像個連髮型的多肉植物，就係夏天休眠啦。夏天休眠。對。冬天係生長期。像仙人掌的花路。夏天、熱天的時間係生長期，安尼粉的花果太重啦。好，等於講，仙人掌的話，其實熱天對伊來講，果唔強，果屬於係伊喺生長期，但是伊其實果拄唔掉嗰種溫度過大嘅時間，但是我哋多肉植物拄到相反，因為也被我哋講過嬌嫩樣，果屬變成講伊夏天的時間，伊冇辦法成熟到按度嘅土，果屬伊係休眠期，相對方來啦。但是我哋咧秋冬天的時候，對我哋多肉植物來講嘅話，伊如係也係成長期。好，安尼係啲，果屬等於講，成長期嘅時間可以淋水過多一些，因為會吸收，但是伊喺休眠的時間。
如唔是安多。嘿。哦，安尼太阳阿弟安那个如果变黑手指，有没有真的是啊？连芦荟都可以给种都找回嘛，妈妈公司，中忙都是忙的。好，佮听个对我哋来讲，叫做的仙人掌。好，佮其实以黑为有这个名啊。也给很多黄色的肥牡丹，因为伊本身都缺乏叶绿素，所以带下也给迄火龙果的梗。哦，嗰是我们讲的迄上面黄色的个部分，系咪？哦，带下迄火龙果的梗啦，哈。因为我想讲，佢带下明明都暗绿一块，话讲它缺乏叶绿素，我想讲，开始都要发现某个事情。哦，原来迄因为伊缺乏叶绿素，嗰是能种的时把伊食要摕去火龙果梗里边。安尼伊咱可以正常的行光合作用，伊咱会胎，啊无会发安尼个会发酵，没有可能会死黑。好，嗰时你头讲带下迄火龙果的梗啦吼，因为从头你就要讲，某个伊某个没有叶绿素，想讲没有叶绿素，佮带下个其实强的是某个东西咯。原来迄伊这个本身往往去部分冇叶绿素，但是伊一天爱这，我能讲。用带下要去火龙果的梗来清叶绿素，佮等于你讲，刚才在照顾的话，你等于讲啊，照顿带下要梗的嗰种特性来种嘛，等于讲带下火龙果的梗喺我哋夏天的时节係也生长期，好秋冬天的时节係也休眠期，嗰是用安尼来照顾伊。因为我哋我食的时间爱两种爱穷用，所以也两种就係热天的时间好，安尼个睇有啲啊，原来讲，我一次我以为讲，我带下迄上面迄叶发，叫我大啲黄色嘅发，原来迄安尼接啊。伊慢慢开发，系，也个唔係发，伊本身都安尼黄黄。个葱叶要接迄唔能自家接嘅，还是你买来乱嘅？等我自家接。唔等我自家接。佢前面啊，看到个定向安尼讲呢，个评论的嘅忙咯。它叫做石头玉，好，石头玉，因为细年嚟讲，嗰種師傅，因為中間有一個盆，必殺嘅師傅啦，係。啊，而家喺秋天嘅時間會對中間嘅盆開發。哦，會開發？係會開發。如果到時差唔多黃色個重看到啦。係，啊，而會綁出幾來開發？係，佢喺中間。係，綁出幾塊。係。啊，而嘅發先睇片都睇。秋天的時間會開嘛，啊而下珠連紅條的時間都會黑起來，啊隔年的冬珠又會再打開來，都差唔多安尼維持1禮拜。嗰是等於講，而且秋天會開發，表示講也要多肉出會以喺秋冬天係也生長期嘅吼，夏天係也休眠期，安尼個啲人安尼啲人，喺邊個都提供，可以嘛？因為其實我真係唔多敢買，因為。總是可以做，嗰時我真是唔多咁嘛。我第嗰定下，然後我嘛第好，俾我睇嘅叫書桌前面啦，好辦公桌前面是鬼奇妙，但是我鬼講嘅要買東西，好嗰兩個啲，嗰時見到石頭肉，好石頭肉，其實可能鬼定下嘅一種成分嚟，係啊，咁後邊咯，伊係高種出來，配種出來的，配種出來嘅，係，伊係兩種成分。係一個很多皮克大，跟美艷壽，係批種出來嘅，啊伊都有分兩種出嚟嘅特色，係。可是因為看好了嗰種石頭蓮吼，石頭蓮啊，你以前我有的我因為石頭蓮法有的我拿來做嘅乜嘢沙拉式的嗰種。哦，也個唔可以食，啊也個咩唔可以貼曬呢條，係，所以就分像仙人掌都可以曬，也個都唔可以按曬，一天下等都會。可以搭起來，唔可以安尼切曬到熱。哦，唔可以切曬到熱條啦，你按那個陰涼處啊。對。嘛唔可以俾我貼暗嘅地方。唔可以。你等於講冇切曬熱條就錯嘅。係。佢夾夾嗰種衝腦嘅。它叫做黃金絲醉化。嘿，因為它醉化就是我們說的生長點，它不斷的增生，它就橫向生長，久了就變成安尼山的形，所以有人講親像太腦，有人講親像蟲的安尼。但是看好你都會貼貼啊，嘿，嗰時候看到，它是植物變異的一種啊。哦，一種植物變異的一種。就叫醉化，因為本身係安尼切一支一支的仙人掌。嗰種嘢意思講，一般係英國一上切切咧，係咪？
哦，嗰就变成伊还是一种仙人掌，但是伊上个形都无同样诶。嘿。哦，他然后安尼，嗰就可能我等一下，我有些我等讲啦，尤其很重像伊个圆形的盘的地方，就真是嗰种伊个做出来太内容诶。几好诶。各位观众朋友，你这个今日看到安多的目标动用车分，你这个有记得伊名啊无？其实这个唔是记得伊名名，其实咱买的时间吼，英文老板用来照顾安尼好诶。休息下哦，等下我哋买个岛国先生故事哦。欢迎过来，福起来耶！上档节目我哋呢慢慢有余节同我哋小嘅轨道无同样嘅动用车物，伊话有点唔成讲，我哋马上问伊，从廿位起码呀？伊向到樱吹雪。啊，樱吹雪，佢日本发明嘅呢吼。嘿，因为像贵州动用车物一种地包有三个色。好。像伊身上嘅叶白啊，系黄色的，啊面下底伊是粉粉。嘿。啊上个边嘅叶白，你会变啊长长。哦，你会变长嘿。所以你请电影下，啊像组合啊，也很好搭配。嗰就讲到组合啊，因为我哋现场有两盘喺组合嘛，吼，像应该讲单片啊，吼有单片呢，伊哋佢讲嘅样噶啦，但是组合看了，你真的看，伊啲花盆地波你看了讲了鬼闹眼的样嘅。但是一般人来讲嘅话，像一种组合係唔會建議講老板这个一体买一体组合好，还是讲我哋这个会一体组合？冇你讲组合是只有乜嘅要特别注意嘅冇？像组合的方案的，如像爱人，你会选两种，一种如系安尼够平面的安尼，啊一种如果有层次感，嘿，啊比较平面的，我们就会选，比如说圆叶的、尖叶的，或是像那样不同颜色的去搭配。啊，像安尼有层次感呢，啊，咱都会选一个够高的，啊，中间呢个蛮有够大的，安尼种啊向下够好看。啊，假使讲伊想要带几去种，咪可以，俺都会教伊，像我用来种，因为这个种呢比较有成就感。嘿，啊，俺推伊种咪可以。所以两种方式就几好。可是等于我组合时间，你如果看伊也为嗰种组合方来看好看无看，你像我讲层次感高大大啦，吼，无论无穷色啦，吼。但是对我来讲嘅话，我感觉到讲，因为头先我哋已經學到講，有地位生長期迄個公園嘅時間，有地位生長期迄個嗰種個天氣個冷嘅時間，咁對伊來講嘅話，嗰種愛會批到講，譬如講有一條係生長期迄個公園嘅時間，伊愛其實水個度啊，但是多另外一個生長期迄個天氣個冷嘅時間，伊水滿度，其實愛淋法上用嚟咯。哦，像安尼法，我都会推伊讲，像仙人掌这片，如果唔是淋，像叶粒，假使讲叶粒够糟的，我等你拿个细细嗰种可以呛淋伊这片如好的，安尼伊是都水，伊就会有变啊皮皮。嗰是其實都分區供水，你錯啦。嗰是只是安尼照顧係咪？安尼夠好啦，唔會全部爛hết。係啊。照顧安尼組合盆栽嘅時間，伊嘛要注意到幾多事情咧。所以講一般都建議選差唔多種嘅，安尼種。啊，伊可能個尾種嘅時間，我等再來種安尼，可會順嘅。好，來，先生，我哋聽個問題，要椰皮料？也個可以，唔是咩可以椰。因為椰皮料嘅話，伊會太過夾。啊，有誒伊種啊辦公室做嘅風誒，伊唔會按太啊。所以一般是唔是椰，伊咪會長太啊。咁伊即個會奶牛嘅養分會拿白哦？可以啊。哦，安尼哦。伊都濕水都可以嘅。哦，安尼哦。啊，我等根本盆嘅，跟椰皮料嘅，你會太啊清潔。咁聽伊都講有啲人講吼，譬如講有啲人都市人嘅人講，像安尼多肉植物。伊即個水面啊，等有時特別咧是會加嘅氯咩？伊講像安尼嘅可能要先不用建議人可以加，還是講你直接加礦泉水？有安尼講法嗎？多牛水會夠少啦，但是沒有夠專業嘅愛去驗那個 pH 值，沒係有啦。但是我哋一般種是唔是安尼？
因为种人屏东是地下水，我想讲是唔怕，但是因为有种譬如讲台北嗰种都市真有就会加嗰种氯啦，嗰就会可以等于讲，佢想要冰到2-3日，吼，你冰嘅氯，嗰冇按多时人去淋发呢啦。哦，是嗰冇糖豆呢。佢像安尼嘅食物来讲法，有病虫害。那天的时间，伊咪会像果冻化安尼烂黑。乜叫果冻化？你迄伊的水分太多诶，无你天气紧落雨，又春日条，安尼又闷又热，伊就会出现果冻化。你像个叶白安尼软软碎碎，啊，拄着安尼情形，你会绑黑的去。哦，绑喺地去，咁佢绑到规条都冇啊！假使讲伊个感冒时黑的话，伊会再上新的叶白。我想问一下，果冻化係因為底部有細菌，還是講伊本來都因為鐵絲爛係咯？一般安尼都係鐵絲爛係的。係，嗰種你綁係如何啊？係綁係。唔啱咪講因為講要講車到偏嘢係咪？結果唔會啦。啊，如果假使講係唔講嗰個菌，你會係，佢都係天然人嘅，見落雨又春日條安尼，都會生菌。咁生菌嘅時就安樣咯。安尼話其實有誒路是係的，係。如果講冇辦法講噴埋個藥嘅啦，嗰度冇辦法叫。通也總要先預防，你落以前要先撒藥嘅，啊落係雨會再撒一遍加強。譬如講頭先講，落係要出太陽，落係要出太陽。譬如南部啊、夏天啊，那每天下晝早晨都出太陽，下晝都成日落太陽，然後過暗時出太陽，反正從那講都整包樣嘅，對冇？又喺出來，又落個雨又開始出太陽。咁像安尼時節，突然講對我哋動用食物來講話，其實唔係幾好天氣嘅吼。係啊。反正講高溫濕熱啊吼。所以講那天的時間啊，等淋發的次數要夠少一些，唔好按掉淋發。啊，要盡量避啊個通風的地方，唔好篤到伊，唔好拍到伊。冇拍到伊，但是安尼環境過潮濕唔怕，就冇吃只氣體。係，你會通風都可以，唔好不要有水。嗰種我真係發現到，我也不知道佢是有些圓圓的，還除了把伊下落以外，還有幫佢叫冇。冇呢，你係囤個水水的捏下來，啊個食物要放塊冰啊通風的地方，唔好再淋發嘅。唔好再淋發嘅。係。可是從安尼食物來講嘅話，伊係個適合個熱一些的地方，還是個冷一些的地方？像豆牛食物的話，冬天時天係的南部個適合啦吼，係因為我哋咧南部差唔多都25度安尼時嘅，係。啊，熱天的話豆牛食物都過唔好。哦，都過唔好。係，我哋都曬去冇出曬地方，係過涼嘅地方係。係，嗰種講，譬如講，因為其實廣東人買安尼嘅豆牛食物，其實係種一睇潘公莊。哦，譬如潘公莊嘛，嚇，潘公莊咪去吹冷氣，其實算係一種過燥，但是過冷嘅環境地方。咁像安尼嘅時間容易照顧咯。金邊啊，辦公室地方吹冷氣其實咩唔係幾好，一開始可能都冇乜嘅變化，但是你安尼長期變最後，伊會開始皺皺。咩唔掂啊嘅原因，不會水嘅，伊咩唔會死。係，比如水嘛唔會吸，然後流量就走死。嗰時我變成講，佢多係乜嘅原因？係因為而表面冇辦法。佢都係冇通風，又冇熱調曬，係，所以睇個密閉式空間是夠唔好。啊，嘛建議講，若去從個大廈，無如從個風安尼冰，安尼有風吹，對伊來講會生個過強。是講冰機熱都好，還是講一次都睇個比台都好呀？像個辦公室上班的人行來，都會推廣。星期一到星期五可以睇，做個空款。啊，了日的時間六日，係等你請伊拿出去老杯，曬日條，係，安尼話你可以休個久，係。因為老闆娘啊，我有良心，唔會聽人講，娘啊，伊做過，有的人講不會啊，你就多澆水，結果就澆到死掉了。安尼都一直地買一條線。係。可是從中央銀行係咪有幾多講，因為唔夠營養嘅迄種，結果伊真係照顧過後，伊再來存高官嘅咯。有啊，青島要幾日再買，你同我講，伊嘅食物上啊清泰又清醬。
啊尾有各种迄个人呢，伊会去上本来看，看伊种诶更加阮诶盆呢有用诶安尼盆来讲，系啊，啊像来看到安尼，系咪quite欢喜？因为像你用心去照顾植物，它也会回馈给你，它会长得漂亮。所以讲，这是植物给我们很好的正能量啊。对啊，所以向客人的回馈也是我想继续做下去的动力，这样子。係啊，你看以前即個講，迄開始擺攤嘅開始嘛，然後佢開始有一啲安太平嘅一啲人氣，然後地方嘛種很多動用成分，那同時對你前面分享地方，然後我發現一個，真係係幾用心去認識一道東西，然後認識一道植物，同時去照顧伊哋，同時嘛希望講去分享分他人一啲也動用植物的一啲那個樂趣提起來吼。但從未來喏，即個移民而家有啲安太人氣嘛，吼，啊未來有乜打算？未來想要，譬如講聽你不會開分店嘛？想要囤嘅牛羊種啊，較好一些。因為我更加嘅較細膩條，較熱辣。想要推種較好一些，啊可以像你頭先講的，給客人 DIY 安尼，可以來一起同樂。可以啦，嘛可以啦，因為其實對我哋來講，我嘛感覺有現場有啲人，其實我嘛佫想做組合啊，但是我實在是我又唔知用嚟去雕，無論雕都係貴，要照顧無我嘛唔知。嗰時其實像有安尼，有一安尼叫現場同安尼教講用嚟去組合，吼用嚟去照顧，最主要用嚟照顧啦，吼，安尼講，安尼至少。唔係講錢的問題，真的我感覺到吃不完的休息了，你冇感覺到個內疚，人家好好來人面前嚟地球都是實在係咪幾快事嘅事情啦，吼。看今日節目，你咪同我感覺到講，下一擺啊，但係多到滿欣賞，好多到滿老闆也用嚟照顧，然後用心去照顧，我相信動用植物，我幫人帶到幾多嘅一種神奇嘅地方。今日我感謝余姐來到現場同分享很多動用植物的事情。感謝主持人，感謝各位觀眾朋友。有來灣滿了的話，可以來我哋福瑞斯仙樂樂園哦。